วัสดีพี่น้อง ปี๊ด พี่น้อง ฝนสะมาแฮงแท้แฮงว่าพี่น้อง น้ำท่วมทีบท่วมแดนพี่น้องเอ้ย ฝนแฮงอีหลีอีหลอ พายุเข้าพี่น้อง อู้ เป็นตาย้านแท้ ตอนแรกนอน พากันนอนเล่นในห้องเนาะ ต้มหน่อไม้ไว้ แล้วก็เข้าไปในห้องพี่น้อง คิดว่ามันสิบ่แฮงขนาดนี้พี่น้อง พอออกมาข้างนอกพี่น้อง ปี๊ด จนตกใจพี่น้อง ท่วมหมูเบิดพี่น้องเอ้ย น้ำท่วมหมูเบิดละพี่น้อง เบิ่งแน่ เบิ่งแน่พี่น้อง ไหลเข้ามาบ้านเบิดละนี่ แฮงอีหลี แฮงแท้แฮงว่าพี่น้องเอ้ย เห็นไหม มันไหลเข้ามาพี่น้อง ท่วมเบิด แฮงแบบ จักสิแฮงจั่งใดพี่น้อง เบิ่งนี่พี่น้อง พี่น้องเบิ่งเอา น้ำขาวจานขับถีบเลยพี่น้อง ไหลถีบไหลแดนอยู่ แฮงอีหลีอีหลอ เมื่อกี้นี่มีลมนำได้พี่น้อง ลมกะบักแฮง มันจนตกใจพี่น้องเอ้ย นางแล่นไปเบิ่งหมูนางพี่น้อง น้ำ ไปๆ พี่น้อง สิพาไปเบิ่งหมูพี่น้อง หาจ้องก่อน หาจ้องกะบ่เห็นพี่น้อง จ้องจักไปไสเบิด ไปแบบเปียกๆ เลยพี่น้อง ไป ปี๊ด ตกแท้ตกว่าพี่น้องเอ้ย ตกแท้ตกว่า ไปเบิ่งหมูนางก่อน เปียกเบิด นางกะนอนคุยโทรศัพท์เสยพี่น้อง เบิ่งแน่ สมาโพดแท้ โอ้ย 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 แฮงๆ พี่น้อง แฮงๆ หมูหนาวเบิดพี่น้อง หมูเปียกเบิดแล้ว ปี๊ด บ่น่าเชื่อเนาะ ถ้าแม่นว่าตกตอนเฮามานั่นตายแล้ว เฮามาบ่ฮอด เฮาบ่ได้มาซ้ำ ทางก็ยากพี่น้อง ดีแต่มันมาตกรอบแลงพี่น้อง ฮอดเฮือนฮอดซานแล้วพี่น้อง ตอนนี้เป็นเวลา 5 โมงแล้วพี่น้อง 5 โมงปลายๆ แล้ว แฮงๆ ตกแป๊บเดียวพี่น้อง น้ำในบ่อเต็มแล้วพี่น้อง พุ้น น้ำในบ่อล้นแล้วพี่น้อง ปี๊ด มื้อแลง กบเขียดอึ่งสิบ่ออกเต็มที่บ่พี่น้อง ผู้ใดที่เพิ่งหว่านข้าวหว่านกล้าเนาะ ปี๊ด ท่วมเบิดพี่น้อง ไหลไปนำน้ำเบิด บางคนเพิ่นกะเพิ่งได้กล้าเด้พี่น้อง เพิ่งได้กล้า เพิ่งหว่านจั่งซี้นะ เพิ่งหว่านข้าวกะมีพี่น้อง ซุมข่อยกะว่าสิ สีดยงสีดยาพี่น้อง ฝนเพิ่นมาแฮงจั่งซี้ สิบ่ได้สีดแล้วพี่น้องเอ้ย แฮงอีหลี เห็นเบิ่งเอาเบิ่งน้ำนั่น สมาโพดแท้ อี๊ด พี่น้อง พะโลพังงาไอ้ฝน บ่คิดว่าสิตกแฮงขนาดนี้ ส่ำเขาปล่อยน้ำมาพี่น้อง เบิ่งแน่ ส่ำเขาปล่อยน้ำมา ส่ำปล่อยน้ำมาจากเขื่อนพี่น้อง ความฝนมันแฮงนั่น อยากไปเยื้องกบเด้ อยากไปจับกบจับอึ่งเด้พี่น้อง ยิ่งแรงพี่น้อง อะไร อะไร ยิ่งมาแฮง อยากเล่นคือตอนน้อยๆ เด้พี่น้อง อยากเล่นน้ำคือตอนน้อยๆ เด้ คิดเห็นตอนสมัยน้อยๆ นะ ฝนตกนะพี่น้อง น้ำออกแก่งจั่งซี้ ปี๊ด หาจับปลาเนาะพี่น้อง หาจับปูจับปลา จับกบจับเขียดพี่น้อง เขียดยามมื้อแลงมากะเขียดฮ้องแซวแซวพี่น้อง คิดเห็นเด้ โอ้ย อยากย่างลงไปเบิ่งเขาได้หน้าเด้พี่น้อง น้ำคือสิล้นทีบ หน้าป่านนี้คือสิว่าสิล้นทีบพี่น้อง เพราะว่าน้ำ น้ำอยู่หม่องนี่มันคือแบบมันไหลลงนาเบิดเด้พี่น้อง มันไหลลงไปรวมตัวกันอยู่นาเบิดพี่น้อง ส่วนบ่อก็เต็มแล้วพี่น้องพุ้นเนาะครับ เพิ่นหากินขี้กระเดือน เป็ดน้อยหากินขี้กระเดือนพุ้นพี่น้อง เพิ่นพากันม่วนพี่น้อง ถืกอ้าวเพิ่นพี่น้อง เพิ่นพากันม่วน พากันกระโดดโลดเต้นอยู่ ฝนตก มีทีท่าว่าจะหยุดเนาะพี่น้อง ข้อยสิพาเจ้าไปเบิ่งน้ำถนน น้ำในถนนพี่น้อง สมาโพดแท้พี่น้องเอ้ย โพดละได้ โพดละได้นี่ ไปไปพี่น้อง ถอดเสื้อเล่นน้ำซะบ่ มันแล้วเนาะพี่น้อง ไก่กะบ่มีหม่องส้นพี่น้อง แต่อีต้นไก่ ปี๊ด คือเป็นตาย้านแท้ เฮ้ย ได้ล่ะ เบิ่งพี่น้อง คือเป็นตาย้านแท้ เจ้าเบิ่งน้ำนะ ฝนแฮงบ่แฮง ปี๊ด อาหลีอาหลอได้นี่ น้ำออกแก่งเลยพี่น้อง เพราะว่ามื้อกี้นี่แบบอยู่ในห้องอะ คือจั่งว่าธรรมดานะพี่น้อง เสียงฝน ออกมาข้างนอก ปี๊ด ข้อยจนตกใจ จนพากันสะเดิดแล่นแบบไปหาหมูพี่น้อง ย้านน้ำท่วมหมูพุ้น ปี๊ด อันนี้คือน้ำในถนนได้พี่น้อง น้ำในถนน ถนนในหมู่บ้านมันไหลแบบ มันไหลลงมาแต่พุ้นพี่น้อง ไหลลงมาแต่เทิงพุ้น คือหลายอีหลี สมาโพดแท้ โอ้ ไหลลงไปทางบ้านยายเจี๊ยบพี่น้อง น้ำท่วมน้าสาวข้อยแล้วพี่น้อง น้ำท่วมน้าสาวข้อยแล้ว ปี๊ด อันที่จริง พุ้นพี่น้อง พุ้น พุ้น อันที่จริงอะพี่น้อง หนทางนี่เพิ่งสิเกตใหม่ๆเด้อพี่น้อง เพิ่งสิเกตสิเฮ็ดใหม่ๆเลยพี่น้อง ขาดเบิด ฝนมาจั่งสิขาดเบิดพี่น้อง ทางน่ะ หมุนอุ้ยปุ้ยเลยพี่น้อง หมุนเบิดเลยพี่น้องเอ้ย ไปบ่ได้เลยบัดนี้ เสียดายงบที่เฮ็ดเด้พี่น้อง เสียดายงบที่เฮ็ดพี่น้อง พุ้นมันไหลมาแต่พุ้นพี่น้อง โอ้ย สมาพิลึกแท้ๆพี่น้องเอ้ย เบิ่งนะ แต่บ่มีปลาเด้อพี่น้อง บ่มีปลาจักโตเลยพี่น้อง พุ้นพี่น้อง ขาดเบิดถนนน่ะ เพิ่งเกต เพิ่งเฮ็ดใหม่ๆเลยพี่น้อง กลับมาเป็นหลุมคือเก่าพี่น้อง กลับมาเป็นทางลูกรังเหมือนเดิมพี่น้องพุ้น สรุปอันนี้มันคือห้วยหรือว่าหนทางเที่ยวเนี่ย อลังการงานสร้าง ไปพี่น้องไปเบิ่งหม้อหน่อไม้ก่อน ไปเบิ่งหม้อหน่อไม้ก่อนพี่น้อง ว่าเฮาสิเฮ็ดน้ำพริก ทำน้ำพริกปลาทูกินเนาะพี่น้อง ให้เข้ามาข้างในเบิ่งพี่น้อง ข้างใน โพดว่าฝนพี่น้องเอ้ย นี่เหรอ กำลังต้มหน่อไม้ โอ้ย กล้องก็ได้ ต้มหน่อไม้กินกับป่นปลาทู เราซื้อปลาทูมาป่นกินแลงพี่น้องเอ้ย โพดโพ หนทางนะช่ำสิขาด เฮ็ดเกตใหม่ๆเนาะ เกตบ่ เกตละใด เกตใหม่ๆเด้อ หนทางเขาเกตแบบนี้ละใด เขาเกตใหม่ โอ้ มาเป็นคือเก่าเที่ยวบ่ได้บัดนี้ หมุนหมดพี่น้องเอ้ย เสียงสมาโพดนะ สภาพหนทางบ้านข่อยน้ำไหลรวยๆ เอ้า อันนี้มันบ่แม่นหนทาง มันเป็น น้ำห้วย มันเป็นน้ำห้วยได้นี่นั่น ส่ำน้ำห้วยมาก โอ้ย ลีลอโห เมื่อเช้า เมื่อเช้าข่อยเก็บ บ่แม่น นี่นะ เราไปจักตอนนี้นะ พี่น้อง อันนี้มันคือไหลลงบ้านเจ๊เจี๊ยบ บ่แม่นน้ำท่วมดังนางเจี๊ยบบ่ล่ะบ่ ไปโทรหาเมื่อเช้าข่อยดู บอกว่าขึ้นมาส้นอยู่พี้เด้อ เก็บของขึ้นมาพี้ อันสิขึ้นมาได้บ่ มันคาน้ำห้วย อีหลีเด้อพี่น้อง มันไหลลงทางบ้านเจ๊เจี๊ยบพุ้น มันต่ำตั้งน่ะ บ่น่าคิดว่ามันสิแฮงขนาดนี้เนาะ จนบ่เห็นทีบ ขออนุญาตหมูข่อยหนาว ถ้าเราจังซั่นก็น่าสิบ่ท่วมเขาเบิดแล้วว่าซั่น ในหน้าน่ะมันท่วมเลย อุ้ย ดีแต่ว่าขึ้นมาฮอดเฮือนก่อนพี่น้อง อุ้ย สั่นละฝน หนทางลงมาเนี่ยบ่อยากเว้าถึงโลด ส่วนสองเท่าเพิ่นไปไต่กบเลย โอ้ย กบยามนี้ไผสิกินเนาะ เบิ่งจนเป็นฮวกเป็นหยังบัดเลย ซิมเบิ่งดูมันจืดหรือบ่ เดี๋ยวจะให้เลี้ยวตำน้ำพริก น้ำพริกปลาทู ให้กินกับป่นหน่อไม้พี่น้อง สุดยอดนะคะ กำลังคุยโทรศัพท์กับเอื้อยเพิ่น เพราะว่า ออกมาเบิ่ง เพราะว่าน้ำ ไปเบิ่งหมู ย่านหมูหนาว มันผัดม่วนซ้ำหมูเนาะ เต้นดองแดงดองแดงห่าว ฝนตกผัด ฝนกระหน่ำ บ้านคืมสว่าง น้ำไหลท่วมทีบ อู้ย มันไหลมาแต่กลางบ้านพุ้นพี่น้องเอ้ย โอ้ พี่น้องเอ้ย มันไหลจอกจวกมาตั้งแต่ทางในบ้านพุ้น แต่ว่าไหลมาก็ลงบ้านเจ๊เจี๊ยบปึ๊ดเด้ ป๊าด ส่ำน้ำห้วยมากเอาโลด อีเฒ่าเอ้ย บ่แม่นน้ำท่วมดังมึงละบ่ มึงนอนหูเมือละบ่ โอ้โห มีเทื่อนี้แหละ แปลว่ามันแฮงอีหลีอีหลอพี่น้องเอ้ย จนบ่เห็นทีบ ทางข่อยนี่แหล้ว เขาก็เอารถมาอัน เถยหนทางให้มันเรียบ เพราะมันไปง่าย เพราะว่าน้ำมาอันนี้ไปเบิดอีกแล้วนี่ ถ้าเบิ่งสภาพบัดอันน้ำมันไหลลงเบิดพี่น้องเอ้ย เดี๋ยวสิถ่ายให้เบิ่งตอนน้ำมันลดลง บัดฝนซา เอาให้พ่อครัวลงมือเฮ็ดกินซะก่อนพี่น้องเอ้ย แต่ตามคลิปหน้าก็แล้วกันเนาะ แล้วจั่งสิถ่ายบัดน้ำลดลงนี่มันสิเป็นอะไร มันสิขาดเบิดบ่ เฮ็ดทางเข้ามาเกตใหม่ๆนี่ ได้ก็ฝากเป็นกำลังใจให้เด้อจ้าพี่น้อง อย่าลืมถ้าเบิ่งติดตามช่องใหม่ให้เด้อจ้า ตอนนี้มันเปิดสร้างรายได้ได้อีกแล้ว ก็สิกลับมาถ่ายอีกเนาะ พอได้ตื่มกันเด้อพี่น้องเด้อ จะได้ก็ฝากเบิ่งให้เด้อจ้า ช่องลีโอแชนแนลค่ะ ใส่ชื่อลีโอนะก็แล้วกันเนาะ บ่เปลี่ยนใหม่แล้ว เปลี่ยนอะไรอีกเลย เดี๋ยวสิแชร์ลงใหม่เด้อพี่น้อง ลีลา ลีลา เราสิเป็นคนดังก็ได้ เอาพี่น้องตามคลิปหน้าก็แล้วกันจ้า สวัสดีเด้อ ก็มาเบิ่งน้ำห้วยมากกัน มันสิไหลลงท่วมดังยังเฒ่า จักว่ายังนอนอยู่บ่จักตอนนี้ล่ะ หมูเมื่อยยัง โอ้ย ละสาวข่อย ไปละจ้า